마가복음 7장 31절에서 37절 말씀 같이 보겠습니다. 마가복음 7장 31절에서 37절 말씀까지 우리 한 절씩 저랑 교독해서 읽겠습니다. 제가 먼저 31절 읽겠습니다. 예수께서 다시 두로 지방에서 나와 시돈을 지나고 데가볼리 지방을 통과하여 갈릴리 호수에 이르시매 사람들이 귀먹고 말 더듬 자를 데리고 예수께 나와 안수하여 주시기를 간구하거늘 예수께서 그 사람을 따로 데리고 무리를 떠나사 손가락을 그의 양 귀에 넣고 침을 뱉어 그의 혀에 손을 대시며 하늘을 우러러 탄식하시며 그에게 이르시되 에바다 하시니 이는 열리라는 뜻이라. 그의 귀가 열리고 혀가 맺힌 것이 곧 풀려 말이 분명하여졌더라. 예수께서 그들에게 경고하사 아무에게도 이르지 말라 하시되 경고하실수록 그들이 더욱 널리 전파하니, 같이 읽겠습니다. 사람들이 심히 놀라 이르되 그가 모든 것을 잘하였도다. 못 듣는 사람도 듣게 하고 말 못하는 사람도 말하게 한다 하니라. 아멘. 오늘 이 본문 말씀을 가지고 우리 에바다라고 하는 제목으로 우리 이용민 목사님 오랜만에 말씀을 또 전해주시게 됐는데 귀한 말씀에 여러분들 은혜 받으실 수 있기를 주님의 이름으로 축원합니다. 네. 정말 오랜만에 뵙습니다. 수요예배. 너무 반갑고요. 한 번 더 잠깐 말씀 놓고 기도하고 말씀 전하도록 하겠습니다. 매일매일의 삶들 가운데 하나님의 은혜를 경험할 수 있도록 인도하여 주심을 감사드립니다. 우리는 늘 연약하고 부족하지만 강하신 성령님, 모든 것에 능하신 성령님이 우리의 삶의 주관자가 되게 하여 주셔서 그 은혜로 우리의 발걸음을 옮기며 나아갈 수 있도록 역사하여 주시옵소서. 이 시간도 오늘 읽은 마가복음 7장 31절에서 37절 말씀을 가지고 에바다라고 하는 제목으로 하나님 말씀 증거하기 원합니다. 이 말씀을 통하여 저희들에게 주시고자 하는 하나님의 은혜가 각 심령들 가운데 풍성히 심겨주고 뿌리 내리며 열매 맺는 귀한 은혜로 역사하여 주시옵소서. 주님 의지하고 예수 그리스도의 이름으로 기도합나이다. 아멘. 말씀 읽었던 것처럼 오늘 본문 말씀을 가지고 에바다라고 하는 제목으로 말씀 증거하도록 하겠습니다. 본문은 예수님께서 두로를 나오셔서 데가볼리를 통과해 갈릴리 호수에 이르자 이제 귀먹은 사람, 그러니까 지금으로 얘기하면 농인이겠죠. 그리고 말을 더듬는 그 사람들이 그 사람을 데리고 왔을 때에 예수님께서 그를 치료하신 그러한 사건입니다. 갈릴리 호수 동쪽 지방인 데가볼리 지역, 아마 여러분들이 기억하실 텐데 데가볼리 지역이라고 이 말씀을 드리면 아마 기억하시기 어려운데 그 마태복음 8장 그리고 오늘 이 마가복음 5장에도 말씀을 보면 똑같은 말씀들이 기록되어져 있는데 군대에 귀신 들린 사람을 치유해 주는 사건이 나오는데 그 치유의 사건이 어디냐? 이 지역의 데가볼리 지역입니다. 그때 왜 돼지떼로 그 모든 그 귀신들이 들어가서 다 몰살함을 통해서 예수님이 기적을 베풀었음에도 불구하고 예수님이 그 지방에서 배척을 당하는, 그러니까 쫓겨나가는, 내보내는 그러한 일들이 있었습니다. 예수님은 그 지역을 떠났지만 동일하게 그 지역들 가운데서 예수님께서 가르치고 이루신 그 기적의 사건이 계속해서 전하여졌고 많은 사람들이 예수님의 그 기적들을 알고 있었고 예수님이 누군지를 알고 있었습니다. 아마 그러한 영향으로 예수님이 그 지방에 오실 때에 많은 사람들이 따랐을 것이고 그 중에 한 사람인 바로 이 농인의 사람도 치유를 받게 되어지는, 사람들의 손길로 와 치유받게 되어지는 그러한 사건이 기록되어져 있는 것입니다. 오늘 말씀을 통해서 특별히 이 데가볼리 지역에서, 이방 지역이기도 한 이 지역에서 예수님께서 치료한 사건, 그 농인의 귀가 열려지고 더듬거리는 그 입이 열려지는 사건을 통해서 이루어졌던 그 에바다의 역사, 그 역사 안에서 세 가지의 열어지는 역사가 있는데 그 말씀이 무엇인지를 오늘 말씀 가운데서 발견하면서 함께 은혜를 나누기를 원합니다. 첫 번째는 무엇이냐 하면 농인의 막힌 귀를 열어주시고 그 말 더듬는 언어를 열어주셨다고 하는 것입니다. 막혀있는 귀와 그리고 더듬거리는 그 언어를
열어주셨다고 하는 것입니다. 32절부터 말씀을 보면 사람들이 귀먹고 말 더듬는 자를 데리고 예수께 나와 안수하여 주기를 간구하거늘 예수께서 그 사람을 따로 데리고 무리를 떠나사 손가락으로 그의 양 귀에 넣고 침을 뱉어 그의 혀에 손을 대시며 하늘을 우러러 탄식하시며 그에게 이르시되 에바다 하시니 이는 열리라는 뜻이라. 그가 귀가 열리고 혀가 맺힌 것이 곧 풀려 말이 분명하여 졌더라. 아멘. 2000년의 사건이고 여러분의 귀가 열려진 게 아니라서 그렇게 많이 안 기쁠 수 있지만 이 사람과 이 가족들이 아마 그 현장에 있었다면 얼마나 기뻤을까요? 다시 한번 여러분의 막혀져 있는 귀가 열리고 막혀져 있는 문제가 열려지는 마음으로 다시 한번 35절을 함께 읽고 아멘으로 영광 돌리겠습니다. 시작. 그가 귀가 열리고 혀가 맺힌 것이 곧 풀려 말이 분명하여 졌더라. 아멘. 얼마나 큰 기적의 사건입니까? 소리가 차단되어져 있다가 그것이 듣게 되어진 거고요. 말을 편안하게 하지 못하는 그런 불편함 안에서 말이 열려지게 된 거예요. 저는 이 사람과 비교할 수는 없지만 저도 말을 잘 더듬거려요. 이 사람 정도는 아니지만 제가 정말 싫어했던 시간이 있는데 그 책 문장을 놓고 돌아가면서 읽는 거 그게 그렇게 싫었고요. 지금도 이 말씀들을 읽다가도 잘못 읽거나 더듬거립니다. 그것을 실수를 막기 위해서 열심히 부단히 연습하고 준비하고 올라오는데 여러분들은 목사님 말씀 잘하시는 대로 그러겠지만 그 뒤에 숨겨진 노력과 그 하지 않으려고 하는 그런 애씀이 있습니다. 이 사람의 그 어려움들, 고통들 안에서 그 기적이 베풀어지는 그 사건들, 이거는 엄청난 사건이고 기쁜 사건이라고 하는 것입니다. 이것은 당사자뿐만 아니라 가족과 주위에 있는 사람에게도 큰 기쁨의 사건이었다고 하는 것입니다. 그런데 이 농인의 귀를 열어주고 더듬거리는 입을 열어주는 사건 전에 이루어졌던 일이 있습니다. 그것이 무엇이냐 하면 하나님께서는 하늘의 문을 먼저 여십니다. 34절 말씀에 보면 주님께서 하늘을 우러러 탄식하시며 기도하신 거예요. 바꿔 이야기하면 하늘을 우러러 기도하셨다는 것입니다. 하나님의 도우심을 구하였다는 것입니다. 먼저 이 문제들을 놓고 그 사람의 귀를 연 것이 아니라 하늘의 문을 먼저 열고 그 안에 기도하며 이 일들을 기적을 베푼 것을 볼 수가 있습니다. 우리는 보통 기도할 때 어떻게 기도합니까? 손을 모으고 눈을 감고 고개를 숙이고. 그런데 그것도 기도이지만 주님처럼 고개를 들어 하늘을 우러러 기도할 수 있는 거예요. 기도합시다 그러면 손을 모으죠. 농인교회 가보십시오. 기도합시다 그러면 정확하게 그 기도하는 사람을 바라봅니다. 눈 뜨고 기도하는 거예요. 그러니까 기도할 때 하늘을 우러러 기도할 수도 있는 거고요. 손을 모으고 고개를 숙이고 눈을 감고 기도할 수도 있는 것이고, 무릎을 꿇고 기도할 수 있는 것이고, 엎드려서 기도할 수 있고, 누워서도 할 수 있고, 어떻게 하든 상관이 없는 거예요. 주님께서 이렇게 기도해라 라고 말씀하시지 않으셨어요. 그 모양의 어떤 형태를 말씀하시지 않으셨어요. 어떻게 기도하는 부분들만 말씀하셨지 기도의 어떤 그러한 자세 이런 부분들을 말씀하시지 않으셨어요. 주님도 때로는 땀방울이 땅에 떨어져 핏방울 되기까지 무릎 꿇고 간절히 기도하시기도 하였지만, 오늘 본문의 말씀을 보면 하늘을 우러러 기도하시는 것을 볼 수가 있습니다. 제가 신학교 다닐 때에 그 수업을 마치고 이제 지하철을 타게 되어지는데, 이제 각자 받은 은혜들과 또 삶의 문제들을 함께 나누면서 기도 제목을 나눠요. 그렇게 가다 보면 이제 정거장에서 내려야 되니까 한 사람 한 사람 내리는데, 그 안에서 내리기 전에 이제 한두 정거장 남으면 내가 자매님을 위해서, 내가 전사님을 위해서 기도하겠습니다 라고 말씀을 하고 기도하는 거예요. 그때 어떻게 기도하냐면 눈 뜨고 기도합니다. 서로가 서로를 바라보면서, 많은 사람들이 서 있고 손을 잡고 서 있는데 저희들도 똑같이 서 있어요.
갑자기 대화하다가 기도의 형태로만 바뀐 것뿐이지 똑같이 서서 이야기하는 거야. 기도하다가 어떤 사람들은 아멘, 아멘 하는 분도 계시고, 그러면서 예수님의 이름으로 기도합니다 라고 아멘 하고 그분이 내리고. 지금도 그것이 기억이 납니다. 찬양할 때도 마찬가지입니다. 손을 들고 찬양할 수 있고, 손을 모으고 찬양할 수 있고, 무릎을 꿇고 찬양할 수 있고. 중요한 것은 무엇이냐 하면 모든 그 기도를 하나님 앞에 먼저 구하며 하나님의 도우심을 구하며 기도했다라고 하는 것입니다. 그 하늘의 문이 열렸을 때에 농인의 귀가 열리고 그 더듬거리는 입이 열려졌다라고 하는 사실입니다. 저희들의 삶에도 문제가 있을 수 있습니다. 어려움이 있을 수가 있습니다. 먼저 하나님께서 이 문을 열어주시도록, 에바다 해주시도록 먼저 하나님 앞에 무릎을 꿇을 수도 있고 하늘을 우러러 탄식하며 기도하실 수도 있고, 때로는 내가 잠자리에 누워 그 침대에서 기도할 수 있는 것이고, 때로는 내가 일하는 일의 장소에서, 사업의 현장에서, 오피스 데스크에서 그 안에서 손을 모으고 기도할 수 있는 것입니다. 문제는 무엇이냐 하면 그 문제 앞에서 다른 것을 바라보는 것이 아니라 하나님을 바라보고 하나님께 기도하고 하나님께 간구할 때에 이 농인에게 열려졌던 에바다의 역사가 저와 여러분의 삶에서도 에바다 열려지는 역사가 있을 줄 믿습니다. 그런 놀라운 축복을 받는 여러분 되시길 주의 이름으로 축원합니다. 두 번째로 살펴볼 수 있는 것은 농인의 닫혀 있었던 마음을 열어주셨습니다. 그분의 귀와 더듬거리는 언어만 열어주신 것이 아니라 그분의 상처와 그 쌓여져 있는 아픔의 그 마음까지 치료해 주셨다라고 하는 것입니다. 여러분 한번 말씀을 보십시오. 도대체 어떤 부분에서 이 사람이 그 마음의 위로를 받았고 굳게 닫혀져 있었던 마음이 열려졌는지 한번 말씀을 보십시오. 어디서 그랬는지, 어디서 이 농인의 마음이 열렸을까요? 저는 여러분이 말씀 안 하실 것을 미리 알고 제가 준비해 왔습니다. 33절과 34절입니다. 33절 말씀에 보시면 예수께서 그 사람을 따로 데리고 무리를 떠나, 예수께서 그 사람을 따로 데리고 무리를 떠나, 그 사람을 따로 데리고 무리를 떠나 다른 곳에 가는 그 순간 이 농인의 마음의 문은 활짝 열어진 거예요. 또 한 가지 사건이 무엇이냐? 아까 읽었던 34절입니다. 하늘을 우러러 탄식하시는 주님의 모습을 보고 이 농인의 마음은 활짝 열려진 것입니다. 여기서 원어에 보면 깊은 탄식이라고 말씀해 있어요. 그냥 탄식이 아니라 아주 깊은 탄식, 깊은 탄식으로 하나님 앞에 구하고 간구하는 것을 볼 수가 있습니다. 여러분, 귀를 못 듣는 분, 말을 잘 어눌한 분이 어디가 민감하겠습니까? 보는 눈이 민감합니다. 여러분이 보지 못하는 것들을 그분들이 보세요. 참 재미있는 일들이 있었는데 그것이 무엇이냐면 전에 조명재 목사님께서 말씀을 전하신 적이 있습니다. 주일에. 그때 마침 농인 형제님 한 4-5분이 저희 교회 방문하셨어요. 제가 이제 수어로 잠깐 통역해 드렸는데 설교 끝나고 제 오피스에서 저를 만났는데 뭐라고 그러시냐 하면, 그땐 조명재 목사님께서 오피스에 들어오지 않았어요. 이제 밖에서 인사 나누셔야 되니까. 목사님 팔이 혹시 불편하지 않으십니까? 라는 말씀을 하신 거예요. 목사님의 간증도 듣지 않았고 상처난 부분도 본 적이 없는데 단지 설교하는 모습을 보고, 그것도 첫 모습을 보고 그렇게 말씀하시는 거예요. 그래서 조 목사님 들어오셨을 때 제가 통역해서 말씀을 드리고 그 말씀을 하시니까 이제 조 목사님이 그 간증을 잠깐 하셨어요. 그분들이 깜짝 놀라고 서로 은혜를 받는 그런 시간들이 있었는데, 더 재밌는 것은 그때 그 강도 만난 그 설교를 했는데 그 농인이 그 주의 목요일 날 주일 오기 전에 실제로 강도를 또 만난 거예요. 이게요, 이 말씀의 역사, 예배의 역사는요
우리가 준비해서 하는 것 같지만 하나님께서 역사하시고 하나님께서 준비하시는 거예요. 그 농인이 우리가 보는 것 그 이상을 봅니다. 예민하고 우리가 작은 것 놓치는 것까지 세밀하게 봐요. 그러니까 그 예수님의 행동 하나하나가 얼마나 그에게 큰 치유가 되어지고 위로가 되어지고 그 굳은 마음이 열려진 줄 모릅니다. 농인의 고충함이 뭔지 아세요? 겉은 멀쩡한 거예요. 유난히도 또 농인분들은 잘생기고 이쁘세요. 그러니까 아무렇지 않다고 생각하고 똑같이 말을 걸고 막 이야기를 하는데 못 듣고 반응을 안 하거든요. 그럼 이상한 사람이라고 자기의 말한 것 때 반응 안 한다고 이상하다고 막 투덜거리면서 지나가고, 또 때로는 그 사람에게 모욕적인 말들을 하고, 이런 일들이 일어납니다. 그것이 이때 이 사람의 당시에 얼마나 많은 상처가 쌓였는지 몰라요. 함부로 말하고 함부로 이야기하고, 그때 당시에는 어떤 장애가 있으면 문화가 어땠냐 하면, 지금은 많은 것들이 개몽되어지고 개선되어져서 서로 이해하고 한 형제처럼 가족처럼 지내지만, 그때는 몸이 불편하거나 장애가 생기면 그 모든 것을 죄로 연결해서 정죄했습니다. 요한복음 9장 말씀에 보면 예수님께서 길을 가시다가 시각장애인을 만나세요. 근데 그때에 이렇게 제자들이 예수님께 묻습니다. 요한복음 9장 2절에 라삐여, 이 사람이 맹인으로 난 것이 누구의 죄로 인함이니까? 자기니까 그의 부모니이니까? 이렇게 물어요. 제가 말씀드렸죠. 농인은 어디가 민감하다고요? 시야가 민감합니다. 그럼 시각장애인은 어디가 민감할까요? 귀가 민감한 거예요. 다 듣고 있는데, 아니, 이 사람이 들어도 가슴 아픈 일이고 부모가 들어도 가슴 아픈 일입니다. 이 사람이 누구의 죄입니까? 저 사람입니까? 또박또박하게 들렸을 것입니다. 아니면 그 사람의 부모이겠습니까? Either way, 누구의 죄인들 그 사람 앞에는 깊은 상처의 마음이 새겨지는 거예요. 우리는 언어가 정죄의 언어를 쓰세요. 아무렇거나 이야기합니다. 저 사람이 보지 못하니까 듣지도 못하는 줄 아는 거예요. 함부로 이야기합니다. 그 상처가 한두 번 쌓였겠습니까? 예수님께서 이야기합니다. 예수께서 대답하시되 이 사람이나 그의 부모의 죄로 인한 것이 아니라 그에게서 하나님의 하시는 일을 나타내고자 하심이라 라고 말씀하시는 거예요. 하나님의 하시는 일들도 설명하면 참 긴 말씀이지만, 이거를 우리의 기준으로, 우리의 생각으로 그렇게 쉽게 말하고 평가해서는 안 된다라고 하는 것입니다. 얼마나 큰 상처와 아픔이 그에게 있었겠습니까? 그래서 장애인이나 또 장애 부모님을 만나보면 진짜 장애가 불편함이 아니라는 거예요. 못 걷는 것, 말하는 것, 특별한 행동들을 하는 것, 그것이 어려움이 아니라는 거예요. 사람들의 시선과 사람들이 함부로 말하는 것, 그것이 정말 가슴 아프다는 거예요. 기도해 주시면 하나님께서 치료해 주십니다. 하나님께서 너무너무 여러분을 사랑하셔서, 가정을 사랑하셔서 장애를 허락하여 주셨습니다. 하나님 특별한 계획이 계실 거예요. 회개하고 정말 하나님 앞에 모든 죄를 자복해 보세요. 하나님께서 치유의 역사를 하실 겁니다. 믿음이 부족합니다. 기도가 부족해서 회개를 안 해서 교회에 열심히 봉사 안 해서 이 문제가 생길 수 있으니까 그 부분을 먼저 회복해 보세요. 이런 이야기가 장애 부모님들이 듣기 싫어하는 언어 중에 리스트 중에 하나입니다. 그분들이 삶을 살아가면서 은혜를 받아서 간증하는 것은 상관없습니다. 그러니까 서로가 서로를 알아가며 그 불편함과 사정들을 많이 나누고 교제하면서 알아가면서 그 말씀들을 나누는 것 충분합니다. 그런데 내 신앙과 내 기도하면서 내 말씀의 주관 안에서 한 부분의 말씀만 보고, 아, 기도하니까 치유되더라, 회개하니까 치유되더라, 그 말씀만 믿고 그렇게 함부로 말을 던짐을 통해서 그 상대방은 엄청난 상처와 아픔을 겪게 되는 것입니다. 여기 본문에 나오는 농인도 마찬가지고 요한복음 9장에 나오는 시각장애인도 마찬가지고 현대 시대를 살아가고 있는 많은 가정들도 동일하게 그 상처와 아픔을 겪고 있다는 것입니다.
요즘 토요일 날 부모님 장애 가정 부모님 토요 학교가 있어서 그 시간에 기다리는 시간에 부모님께 성경 공부를 인도하고 있는데 한 어머님이 그렇게 말씀하시는 거예요. 자기가 기독교인이니까 굿하는 것 빼고는 안 해본 것 없이 모든 것을 해봤다는 거예요. 아주 어린 아이에게 지금 대학교에 들어가는 수만 불의 돈들을 쏟아부어서 했다는 것입니다. 그 결과는 nothing. 우리 눈에 보기에는 아무런 임프루브가 없는 것처럼, 아니 도리어 모든 것이 리셋되고 도리어 퇴보된 것처럼 된 상태가 되어진 거야. 어찌 안 해봤겠습니까? 어찌 기도를 안 해보고 어찌 회개를 안 해보고 그 문제를 놓고 하나님 앞에 1대1로 안 만났겠습니까? 주님께서 이 시각장애인을, 이 농인을 치유하실 때에 그렇게 많이 쌓여져 있는 상처의 마음을 치유하시고 회복해 주셨다는 것입니다. 그를 따로 데리고 가시는 거예요. 따로 1대1로 만나는 것입니다. 이것은 얼마나 주님의 배려이고 사랑인지 몰라요. 그냥 단순하게 그냥 치유해 주신 게 아니에요. 전에는 예수님께서 그렇게 자연스럽게 모든 사람들 앞에서 선포하고 말씀하십니다. 치유될 것이라고, 회복될 것이라고 말씀하십니다. 그런데 이 농인은 따로 데리고 가서 그의 마음을 회복해 주시고 그의 마음을 위로해 주시는 거예요. 탄식하는 것은 그 사람의 아픔과 그 사람의 고통과 그 사람의 눈물을 함께 마음에 품고 간절함으로 하나님께 기도한 것입니다. 그 베드로가 예수님 부인하고 예수님께서 다시 만났을 때 요한복음 21장에 보면 내가 나를 사랑하느냐 그렇게 3번 물으세요. 어떤 사람은 그렇게 이야기해요. 너가 예수님을 3번 부인했으니까 예수님도 똑같이 너에게 3번 물어서 그 마음이 얼마나 불편한지, 얼마나 아픈지 너도 한번 당해봐라. 예수님이 그렇게 성격이 그렇게 쪼잔하시고 좁으실까요? 아니죠. 베드로의 그렇게 자기를 자신하고 담대하게 이야기하고 자기가 선언하고 호언장담하던 베드로, 그를 하나님께서 위로하시고 회복하신 거예요. 그의 마음을 회복해 주신 것입니다. 그 사건 이후에 베드로의 인생이 완전히 바뀌어져요. 그가 선포하는 말씀, 그가 전하는 말씀이 성령을 의지하여 역사하며 능력을 베풉니다. 나는 가진 것 없다. 하지만 내가 가지고 있는 것이 있는데 나사렛 예수의 이름으로 일어나 걸으라 라고 하는 선포를 하게 된 것입니다. 예수님의 그 놀라운 사랑과 은혜를 경험한 베드로, 그의 인생은 성령 안에서 새롭게 되어 놀라운 역사를 이루게 된 것입니다. 주님께서 자신을 따뜻하게 맞아주시고 위로해 주시고 내 양을 치라 말씀하시며 그 마음을 맡겨주신 그 주님 앞에 생명 다해 자기의 모든 열정을 다해 하나님 앞에 충성하며 헌신하였다라고 하는 것입니다. 주님께서 그의 마음을 위로하시고 회복해 주셨어요. 그렇다면 동일하게 주님께서 저와 여러분의 마음을 위로하고 회복하기를 원하시는 것입니다. 상처나고 아픈 마음들, 감춰져 있는 것들, 우리는 주님을 입으로는 열심히 고백하는데 주님을 인격적으로 만나는 것은 되게 무디게 행하는 경우가 너무나 많습니다. 주님은요, 입술로 믿음으로 고백하는 것들도 만나기를 원하시지만 그 마음으로도 교제하기를 원하시는 거예요. 그의 아픔과 눈물과 상처를 고백하기를 원하시는 거예요. 참 이상한 건 뭐냐 하면 하나님 앞에 그 문제를 고백하면, 문을 열면 주님께서 일하세요. 주님께서 응답하십니다. 듣는 사람은 들어만 줬어요. 때로는 그 모임들을 할 때 막 문제들을 이야기합니다. 어떻게 제가 할 수 없어요. 그런데 그 문제를 열심히 듣고 그 마음으로 기도하며 하나님의 은혜를 구하는데 하나님이 일하시고
그 마음에 그 사람의 마음을 터치하시고 말씀을 읽으면 그 마음을 위로하시고 그분이 말하며 울고 그분이 그 마음에 힘들어하면서도 그 마음에 다시 위로를 받아 회복해서 나가는 것을 봅니다. 우리가 주님 앞에 그 문제를 내어놓고 구하고 간구할 때에 하늘의 문을 여신 주님께서 우리의 마음을 여신 주님께서 우리 마음에 들어와 성령의 충만한 은혜와 응답으로 함께하여 주실 줄 믿습니다. 마지막으로 세 번째, 어떤 문을 열어주셨냐? 바로 구원의 문을 열어주셨습니다. 예수님의 이름의 뜻이 무엇입니까? 예수라고 하는 이름의 뜻이 무엇입니까? 구원자라고 하는 뜻입니다. Savior, Salvation, 구원자라고 하는 뜻입니다. 예수님이 구원자라고 하는 뜻. 예수님께서 아픈 사람들, 몸이 불편한 사람들 치유해주고 그리고 그들의 마음들을 위로해주고 회복하시는 것들로 끝났다면 우리 주님은 뭐예요? 초능력자예요. 마술사입니다. 그런데 우리 주님은 거기서 끝나지 않고 육신을 치유하시고 상처의 마음을 회복하시고 구원의 역사를 함께 하셨다는 것입니다. 성경에 참 많이 기록되어 있어요. 말씀들을 읽을 때 그러한 사건들이 얼마나 많이 기록되어 있는지 모릅니다. 요한복음 4장에 보면 사마리아 여인과 주님의 만남이 있어요. 수가라는 동네에 이르렀을 때 주님께서 거기서 사마리아 여인에게 뭐라 그러냐면 물을 좀 한 잔 달라라고 말씀하십니다. 그것이 첫 대화의 문을 여는 언어인데 그 사마리아 여인이 뭐라고 이야기하냐면 당신은 유대인인데 사마리아 사람하고는 상종하지 않는데 어떻게 우리에게 물을 달라 하느냐고 이야기해요. 상당히 경계하고 불쾌하게 이야기합니다. 그리고 당신이라고 하는 언어를 쓰죠. 그때 예수님께서 물을 뛰어넘어 무슨 말씀을 하냐 하면 영원한 물에 대해서 말씀하세요. 그러면서 그 여인과 대화를 하다가 그 여인의 마음을 완전히 뒤바꾸는 한 단어의 말들을 질문을 그 여인에게 던지는데 그 말이 뭐냐 하면 내 남편을 데려와라 라고 합니다. 얼마나 깜짝 놀랐는지 이 여인이 뭐라 그러냐면 남편이 없습니다 라고 이야기합니다. 예수님이 거기서 뭐라고 말씀하시냐면 그래 너 남편 5 있었는데 지금 있는 남편도 내 남편이 아니니까 내 말이 맞다 라고 이야기하는 거야. 그 여인이 뭐라 그러냐면 당신은 선지자로서이다. 자기의 과거를 다 알고 있으니까 다른 사람들은 모르고 있는 줄 알았는데 사람들 피해서 뜨거운 대낮에 와서 물 길르러 왔는데 이 예수라고 하는 사람이 자기에게 와서 그렇게 접근하니까 그 마음이 열려지기 시작하고 예수님을 다시 바라보기 시작해요. 근데 거기서 대화가 끝났으면 이 사람은 위대한 사람으로 자기의 삶의 뒷도 배경도 다 조사하는 대단한 위인으로 기억되겠지만 거기서 끝나지 아니하고 주님께서 어디까지 끌고 나아가냐 하면 예배의 자리로 끌고 나갑니다. 그래서 이 사건 배경 후에 나온 말씀이 뭐냐 하면 너희가 사마리아 그림신산도 아니고 예루살렘 성전도 아니고 너희가 예배하는 것 그것은 어디냐? 하나님은 영이시니 예배하는 자가 신령과 진리로 예배할지니라. 하나님은 영이시니 예배하는 자가 신령과 진리로 예배할지니라. 아멘. 이 예배의 문을 열어주신 거예요. 그때 여인이 이 말씀을 보면 물동이를 놓고 이렇게 된 게 아니라 물동이를 버려두고 동네로 나아가 와보라 그가 그리스도가 아니냐라고 전도하며 진리의 말씀을 선포한 것입니다. 물 한 잔 마시면 갈증 해소하는 걸로 끝났을 것이고 그분의 과거를 들추어내어 이야기함으로 그것을 회복하는 것은 마음의 회복은 되어줄 수 있지만 그 영혼의 회복이 되어지는 것이 아닌데 그가 하나님 앞에 나아가 예배하는 자리까지 구원의 자리까지 이끌어셨다고 하는 것입니다. 누가복음 18장에도 보면 동일하게 재미있는 대화의 말씀이 나옵니다. 시각장애인을 치유하는 사건이 나오게 되어지는데 그때에 예수님께서 길을 가는데 구걸하다가 시각장애인이 예수님 지나간다는 얘기를 듣고 저를 살려주세요.
나사렛 예수여 나를 불쌍히 여겨주소서라고 외칩니다. 그 이야기를 듣고 예수님께서 오라고, 그 사람을 오라고 할 때에 예수님께서 그렇게 물어요. 내가 무엇을 하여 주기를 원하느냐 라고 질문합니다. 지금 못 보는데 구걸하고 있고, 보시다시피 저는 지금 시각장애인이고 가난하고 당연히 치유해 주셔야 되는데 그걸 뭘 또 묻습니까? 라고 말하지 않고 그렇게 이야기합니다. 주여 보기를 원하나이다. 그때 주님께서 이야기합니다. 보아라 라고 말씀하시는 것이 아니라 내 믿음이 너를 구원하였느니라 라고 말씀하시는 거예요. 그 다음은 또 바로 43절에 구원받았으면, 저는 구원받는 것도 중요하지만 저 정말 보기를 원합니다 라고 말씀할 줄 알았는데, 그 말씀 다음에 곧 보게 되어 하나님께 영광을 돌렸다라고 말씀하고 있어요. 그 여인에게, 그 예수님께 영광을 돌린 게 아니라 하나님께 영광 돌리고, 또 주위에 있는 많은 사람들이 하나님을 찬양하였다라고 하면서 그 말씀이 마무리되고 있습니다. 동서남북이 아니죠. 동문서답의 말의 대화들이 이루어지고 있지만, 무엇을 하게 해주기를 원하느냐? 보기를 원합니다. 내 믿음이 너를 구원하였다. 보게 되어지고 하나님께 영광 돌리고 함께 하나님을 찬양하고, 이 시각장애인에게는 보는 것이 가장 소중했지만 주님께서는 그에게 가장 소중한 것은 무엇이냐 하면 구원이었다라고 하는 것입니다. 그가 필요한 것을 구하였지만 주님께서는 가장 필요한 것을 그에게 주셨다라고 하는 사실입니다. 우리가 구하고 하나님 앞에 간구할 때에 우리가 구한 기도가 때로는 응답되어지지 않고 이루어지지 않을 수 있습니다. 그런데 주님께서는 우리에게 가장 필요한 것을 우리에게 주신다라고 하는 것입니다. 우리가 이 땅을 살아가면서 기죽지 않는 한 가지 이유가 있어요. 그것이 바로 우리가 하나님의 자녀라고 하는 사실입니다. 하나님의 백성이라고 하는 사실입니다. 그렇기 때문에 우리는 기죽지 않고 다른 사람들보다 좀 더 부족하고 연약하고 어려워도 우리가 당당하게 살아갈 수 있는 것은 우리가 하나님의 자녀고 백성이고 구원받은 자라고 하는 사실, 그것이 우리에게 놀라운 축복이라고 하는 것입니다. 닫혀있는 문제를 애받아 열려지는 역사가 저와 여러분의 삶들 가운데 있기를 바랍니다. 상처나고 닫혀져 있는 마음의 아픔이 회복되어지는 역사가 있으시기를 바랍니다. 죽었던 저희가 새 생명을 얻은 놀라운 기쁨을 마음껏 누리시기를 바랍니다. 이 진정한 축복과 구원의 은혜가 여러분 삶에 평생토록 지속되어지기를 예수 그리스도의 이름으로 간절히 축원합니다. 이 시간 함께 기도하는 시간 갖도록 하겠습니다. 하나님 감사합니다. 우리가 계획하고 우리가 준비하여 우리의 발걸음을 옮기며 살아가고 있는 줄 알았는데, 매 시간마다 매 삶들마다 주님께서 애받아 열어주셨기에 그 걸음을 걸을 수 있었고 그 일들을 감당하여 줄 수 있었음을 우리가 고백하며 하나님의 은혜 앞에 감사와 영광을 올려드립니다. 이 시간 상처나고 아프고 무너지고 깨어지고 때로 우리의 귀에 들려주고 눈에 보여지는 그 상처와 아픔들 가운데서 꽉 닫아버린, 굳어져 버린 우리의 마음들을 다시 한번 성령의 능력으로, 말씀으로, 주님의 그 보혈의 능력과 은혜로 싸매어 주시고 녹여 주셔서 다시 한번 주님 앞에 담대함으로 간건함으로 설 수 있도록 이 시간 주님의 놀라운 능력으로 회복하여 주시옵소서. 다른 것 잡은 것 없고 넉넉함이 현장에 없지만 주님의 자녀이고 하나님의 아들이고 딸이라고 하는 그 놀라운 기쁨이, 그 놀라운 은혜가 오늘도 담대히 선포되며 고백되어지는 저희 삶 되게 하여 주시옵소서. 지금은 우리를 끝없이 사랑하시며 십자가에 달려 돌아가시며 피 흘리시기까지 사랑하시며 그 구원의 일들을 역사를 이루신 예수 그리스도의 은혜와 끝없이 우리를 사랑하시는 하나님의 사랑하심과 쓰러지고 넘어지고 상처받은 영혼들을 싸매며 회복시키며 하나님 앞에 나아가는
성령의 도우심과 감화 감동 역사 충만하심이 이 시간 에바다의 역사를 함께 고백하며 하나님 앞에 담대함으로 나아가기를 고백하며 선포하는 이곳에 예배하는 모든 성도님들 머리 위에 자녀와 그 모든 직장과 사업과 앞으로 계획 위에 저희가 섬기고 있는 이 베델 교회 위에 지금부터 영원토록 함께 계실지어다. 아멘.